రాపి రాపి నాకే రాపిస్తావా నువ్వు? వేరే వేరే పేపర్లో రాపి. ఈ పిచ్చి గీతలా తీసే వేరే పేపర్లో రాపి. పట్టుకోన్నా. బీ మేధస్వికి బీ రాయించేసింది. అది బీనే. మళ్ళీ వేరే పేపర్లో రాపిస్తావా? నువ్వు రాస్తావా నాకు రాపిస్తావా? నాకు రాపియకు, నాకు రాయొచ్చు, నువ్వే రాయి. నాకు రాపిస్తావా? రాయి రాపి. నాకు రాదా? నేను చిన్న ఉన్నా, నాకు నేర్పిస్తున్నావా నువ్వు? వావ్ బీ సూపర్ రాసింది మేధస్వి. అమ్మా మంచిగా రాసింది. మళ్ళీ పట్టుకోవాలనా? దిద్దుపిస్తున్నావా? వేరే దగ్గర రాయి. గుడ్ గర్ల్. ఈ పేపర్లో రాయి బేటా, ఆ పేపర్ ఖరాబ్ అయిపోయింది. నాకే రెండుసార్లు రాపిస్తావు, నాకు వచ్చు బి. అయ్యో ఇది కిందిది పెట్టద్దు, ఇట్లా పెట్టి. నేను నేర్పియద్దా నీకు? నాకే నువ్వు నేర్పిస్తావా? పట్టుకోవాలా కంపల్సరీ? సూపర్ గుడ్ గర్ల్. చాలు బేటా. మొత్తం బి రాస్తూనే ఉండాలా? మీ మేడం అట్లనే రాపిస్తుందా నీకు? ఎట్లా దిద్దుమని చెప్తుందా? నువ్వు ఇంకా స్కూల్కి వెళ్తలేవు కదా, నీకెవరు చెప్పారు అట్లా రాపిస్తుంది? నువ్వు స్కూల్కి వెళ్ళట్లేవు కదా ఇంకా. బీ లెక్క ఉందా? మొత్తం గీతలు వచ్చినాయి, కరెక్ట్ దిద్దాలి. ఇట్లా పెట్టి పెట్టుకున్నా.